ఫిబ్రవరి 18 రోజుల గీతా క్లాస్లో ఈరోజు 15వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓకే, సో క్లాస్ స్టార్ట్ చేద్దాము. క్వశ్చన్స్ ఏమైనా ఉంటే లాస్ట్కి చూడొచ్చు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమః ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో నిన్న 13వ అధ్యాయంలో అంటే 14వ అధ్యాయంలో సత్వరజస్తమో గుణాలను గురించి చూసాము. మరి ఈరోజు 15వ అధ్యాయం. సో జ్ఞానయోగంలో ఉన్నాము అని చెప్పుకున్నాము. పురుషోత్తమ యోగం. ఈ పురుషోత్తమ యోగములో 20 మాత్రమే ఉంటాయి శ్లోకాస్. 20 శ్లోకాలు కూడా చాలా ముఖ్యమైన శ్లోకాలు. ఈ 15వ అధ్యాయంలో మరి వేదాంతం అంతా కూడా ఉన్నదని చెప్పుకున్నాం. సో ఏమిటో చూద్దాం. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. వేళ్ళు ఊర్ధ్వం అంటే పైన, పైకి అని. మూలం అంటే ఏమిటి? చెట్టుకు మూలం వ్రేళ్ళు కదా. సో మూలం వ్రేళ్ళేమో పైకున్నాయి, అధ అంటే కిందికి, శాఖం అంటే కొమ్మలు. సో వేళ్ళు పైకున్నాయి, శాఖలు కొమ్మలు అధ కిందికున్నాయి. అంటే ఏమిటి? తలక్రిందులుగా ఉంది. మామూలుగా వ్రేళ్ళు కింద ఉంటాయి, కొమ్మలు పైన ఉంటాయి. కానీ ఇక్కడ ఏమంటున్నారు? వ్రేళ్ళు పైకున్నాయి, కొమ్మలు క్రింద ఉన్నాయి, అందుకని తలక్రిందులుగా ఉన్నది. ఇక్కడ మనం చూస్తున్నాం చిత్రంలో. ఏమిటి తలక్రిందులుగా ఉన్నది? అశ్వత్థం ప్రాహుర్ అని చెప్పారు. అవ్యయమైన అశ్వత్థం ఒకటి ఉన్నదని చెప్పారు. అశ్వత్థం అంటే రావి చెట్టు. సో రావి చెట్టు ఒకటి ఎలా ఉన్నది అంటే దీని యొక్క వ్రేళ్ళేమో పైకున్నాయి, శాఖలు కొమ్మలేమో క్రిందికున్నాయి. ఇటువంటి చెట్టు ఒకటి ఉన్నదని చెప్పబడింది అంటున్నారు. ఏమిటి ఈ చెట్టు అంటే ఇంకా ఏం చెప్తున్నారంటే ఈ చెట్టును గురించి ఛందాంసి యస్య పర్ణాని, దీని ఆకులు, పర్ణాలు అంటే ఆకులు, ఛందాంసి అంటే వేదమంత్రాలు. సో ఈ చెట్టు యొక్క ఆకులు వేదమంత్రాలు. యస్తం వేదస వేదవిత్. యస్తం దీనిని తెలుసుకున్నవాడు, సా అతను వేదవిత్ వేదాలను తెలుసుకున్న, వేదవిదుడు అంటే వేదాలను తెలుసుకున్నవాడు. ఈ వృక్షాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు వేదాలన్నింటినీ కూడా అర్థం చేసుకున్న వాళ్ళు అంటున్నారు. సో వేళ్ళు ఏమో పైకి, కొమ్మలేమో క్రిందికి
ఉన్న వేద మంత్రాలేమో ఆకులుగా ఉన్న నశింపులేని అశ్వత్థ వృక్షం రావి చెట్టు ఒకటి ఉందని చెప్పబడింది. ఈ వృక్షాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు వేదాలన్నిటినీ కూడా అర్థం చేసుకున్న వాళ్ళు అంటున్నారు. నేను నిన్న చెప్పినట్లుగా ఈ 15వ అధ్యాయంలో 20 శ్లోకాలు ఉన్నాయి. ఈ ఫస్ట్ 3 శ్లోకాలు కొంచెం మనం శ్రద్ధగా వినాలి. మనకి వినగానే అర్థం కావు. అంత డైరెక్ట్‌గా అర్థమయ్యేవి కాదు. అందుకని కొంచెం మొదట్లో మీరు అటెన్షన్ పే చేస్తే తర్వాతది ఈజీగానే అర్థమవుతుంది. ఎందుకు అంటే ఈ 15థ్ చాప్టర్‌లో ఈ ఫస్ట్ మొత్తం వేదాంతం అంతా కూడా ఈ మొదటి శ్లోకాస్‌లో ఉందన్నమాట. సరే, తల్లక్రిందులుగా ఉన్న ఈ రావి చెట్టు ఉంది. దీని యొక్క ఆకులన్నీ కూడా వేద మంత్రాలు. దీన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు వేదాలన్నింటినీ అర్థం చేసుకున్న వాళ్ళు అన్నారు కదా. నెక్స్ట్ ఏమంటున్నారు? అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రవాల అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. అధ అంటే కిందికి, చ మరియు ఊర్ధ్వం పైకి, కిందికి మరియు పైకి, ప్రసృత అంటే విస్తరిస్తూ ఉన్నాయి, తస్య దీని యొక్క కొమ్మలు. సో ఈ వృక్షం యొక్క కొమ్మలు పైకి కిందకి ఇలా విస్తారంగా పెరిగిపోతూ ఉన్నాయి. గుణ ప్రవృద్ధ విషయ ప్రవాల. ఎలా పెరుగుతున్నాయి? గుణాల వల్ల ఇలా వృద్ధి చెందుతున్నాయి. గుణాలంటే ఏమిటో నిన్న చూసాం కదా, సత్వరజస్తమో గుణాలతో ఇవి ఇలా పెరుగుతున్నాయి అంటున్నారు. సో ఇక్కడ విషయ ప్రవాల అంటే ఈ కొమ్మలు పెరిగే ఈ కొమ్మలు ఏమిటంట? ఇంద్రియ విషయాలు. సో ఇంద్రియ ప్రలోభాలన్నమాట. సో మనం ఏదైనా ఇంద్రియాలు మనకి ప్రలోభాలు కలిగిస్తాయి కదా. ఏదైనా చూస్తే వెంటనే కావాలనిపిస్తుంది. ఏదైనా మనం పనిలో ఉన్నా కూడా టీవీలో ఏదైనా మనకి ఇష్టమైన సీరియల్ ఏదో వస్తుందంటే ఆపి వచ్చి కాసేపు చూడాలనిపిస్తుంది. సో ఈ చెవి వినిపించగానే ప్రలోభం కలుగుతుంది. కంటికి ఏదైనా నచ్చింది కనిపించగానే నచ్చుతుంది, ప్రలోభం కలుగుతుంది కొనుక్కోవాలని. సో ఇవన్నీ ఈ ప్రలోభాలు, ఇంద్రియ ప్రలోభాలు. విషయాలు అంటే మనకు పై కనిపించే ఈ ప్రాపంచిక విషయాలు మనకి ఏ విధంగా ఇంద్రియాల ద్వారా వాటి మీద కోరిక కలుగుతుంది. ఇంద్రియాలు మనకు చూపించి ప్రలోభం కలిగించి కోరికని కలిగించి మనకు ఆ రకంగా ఈ ప్రలోభాలు ఇస్తున్నాయి. కాబట్టి వాటినే విషయ ప్రవాలాలు అంటున్నారు, ఈ ఇంద్రియాల వల్ల మనకు కలిగే ఈ కోరికలు. సో ఈ గుణాలన్నీ ఏం చేస్తున్నాయి అంటే ఈ కొమ్మలు ఈ ఇంద్రియ విషయాలను పోషిస్తున్నాయి. మరి మనకి కోరికలు ఎందుకు కలుగుతున్నాయి అంటే మనందరికీ ఈ సత్వరజస్తమో గుణాలు ఉన్నాయి కాబట్టి ఆ గుణాలను అనుసరించి మంచి కోరికలు, చెడు కోరికలు ఏవో మన మన భౌతిక ప్రపంచపు సుఖాలు అనుభవించడానికి తీర్చుకోవాలనుకునే కోరికలు, రజోగుణం ఏదో ఒకటి ఈ స్వభావాన్ని బట్టి మనం కోరికలు పెంచుకుంటూ ఉంటాం కదా. సో ఇక్కడ పాయింట్ ఏమిటి అంటే ఇంతకీ ఈ అన్ని చెట్లు ఏమో ఎలా పెరుగుతాయి? కొమ్మలు మామూలు చెట్టుకి నీరు పోస్తే చెట్టు పెరుగుతుంది, కొమ్మలు పెరుగుతాయి. కానీ ఈ చెట్టు ఎలా పెరుగుతుంది అంటే ఈ సత్వరజస్తమో గుణాలు లాంటి నీరు అనమాట. అవే వాటికి నీళ్ళు, ఈ గుణాలే నీళ్ళు. ఈ గుణాల వల్ల ఇలా పెరుగుతున్నాయి అంటే ఈ గుణాలే దానికి నీరుగా పనిచేస్తున్నాయి. పనిచేసి కొమ్మల్ని ఇలా పెంచుతున్నాయి. అయితే ఈ కొమ్మలు కూడా ఏమిటంటున్నారు? ఇది ముఖ్యం. కొమ్మలన్నీ ఇంద్రియాలు పెట్టే ప్రలోభాలు. సో ఈ సత్వరజస్ దాని అర్థం ఏమిటి అంటే ఈ సత్వరజస్ తమో గుణాలతో మనకి ఇలా ఇంద్రియ ప్రలోభాలు పెరిగిపోతున్నాయి. ఇంద్రియ వాంఛలు, కోరికలు, ఇంద్రియాలు చూపించే పెట్టే కోరికలకు మనం బానిసలం అయిపోతున్నాం ఈ సత్వరజస్ తమో గుణాల వల్ల. అది దాని అర్థం. సో మామూలు చెట్టేమో నీళ్లు పోస్తే కొమ్మలు పెరుగుతాయి. ఈ చెట్టుకు సత్వరజస్తమో గుణాలతో ఈ కోరికలనే కొమ్మలు పెరిగిపోతున్నాయి, ఈ ఇంద్రియ ప్రలోభాలన్నీ పెరిగిపోతున్నాయి అని చెప్తున్నారు. సో ఇంకా ఏమిటంటే మరి వృక్షం వేర్లు క్రింది ముఖంగా వెళ్తున్నాయని ముందే చెప్పుకున్నాం కదా, తల క్రిందులుగా ఉండే చెట్టు అని చెప్పేసి. సో అవి ముడులు పడిపోయి ఉంటాయి కదా ఈ పెద్ద పెద్ద చెట్లకి, వ్రేళ్ళన్నీ కూడా.
సో ఆ ముడులు పడిపోయిన వ్రేళ్ళు ఏమి సూచిస్తున్నాయి అంటే మన కర్మబంధాలు ఏ రకంగా మనల్ని బందీలను చేసేసి, మన కర్మబంధాలు ఎంత స్ట్రాంగ్గా ముడులు పడిపోయి మనల్ని జనన మరణ చక్రానికి బందీ చేస్తున్నాయో దానిని సూచిస్తున్నాయి అంటున్నారు. ఇంకా సో ఇక్కడ తల్లక్రిందులుగా ఉన్న చెట్టు అని మనకు అర్థమైంది కదా. ఎందుకంటే వేళ్ళు పైకి కొమ్మల క్రిందికి వేద మంత్రాల ఆకులన్నారు. ఇక్కడ ఏం చెప్పారు, కొమ్మలన్నీ కూడా ఇంద్రియ ప్రలోభాలు. ఎలా పెరిగాయి ఈ కొమ్మలు అంటే సత్వరజస్తమో గుణాలు అన్ని చెట్లు ఏమో నీటితో కొమ్మలు పెరుగుతాయి నీరు పోస్తే. దీనికి సత్వరజస్తమో గుణాలు అనే 3 గుణాలు ఈ కొమ్మల్ని పెంచాయి. అందుకని ఏమిటి ఈ కొమ్మలు? ఇంద్రియ ప్రలోభాలన్నమాట. సో సత్వరజస్ తమో గుణాల వల్ల మన ఇంద్రియ ప్రలోభాలు ఇలా పెంచేసుకుంటున్నాం ఈ భౌతిక ప్రపంచపు మాయలో పడిపోయి. సో మాయ అంటే సత్వరజస్ తమో గుణాలు. అదే భగవంతుడు మాయాశక్తి అని చెప్పుకున్నాం. ఎవరైనా జగమే మాయ అంటే ఏమిటబ్బా అంతా కళ్ళ ముందు ఉంది మాయ అంటారా అనుకుంటామని చెప్పుకున్నాం కదా. సో మిమ్మల్ని ఎవరైనా మాయ అంటే ఏమిటి అని అడిగితే మీరు సత్వరజస్తమో గుణాలు అని ఆన్సర్ చెప్పగలగాలి. భగవద్గీత క్లాసెస్ తీసుకున్నారు కాబట్టి. సో మాయ అంటే ఈ సత్వరజస్తమో గుణాలు. ఆ మాయతో ఇంద్రియ ప్రలోభాలు మనకి ఇలా పెరిగిపోతున్నాయి. అంటే ఈ భౌతిక వాంఛలు పెరగడానికి కారణం ఏమిటంటే ఈ సత్వరజస్తమో గుణాలనే మాయలో మనం చిక్కుకున్నాం కాబట్టి, ఈ భౌతిక మాయలో. సో అందుకని ఈ ఇంద్రియ ప్రలోభాలన్నీ ఇలా కొమ్మలన్నమాట ఇలా పెరిగిపోతున్నాయి కొమ్మలు. సో ఇక్కడ తలక్రిందులుగా ఉన్న చెట్టు సాధారణంగా మనకు తలక్రిందులుగా ఉన్న చెట్టు ఎక్కడ కనిపించదు ఈ ప్రపంచంలో కదా. కనిపించింది అంటే ఎక్కడ కనిపిస్తుంది? ఏదైనా నీటిలో ప్రతిబింబం అయితే తలక్రిందులుగా ఉంటుంది. అది ఎక్కడ మనం ఏదైనా చెరువు ఒడ్డుకు వెళ్ళామనుకోండి, చెరువు దగ్గరికి వెళ్తే చెరువు గట్టు మీద ఏదైనా చెట్టు ఉంటే చెరువులో చూస్తే తలక్రిందులుగా ఉంటుంది. ఎందుకు? నీటిలో ప్రతిబింబించి దాని యొక్క ప్రతిబింబం తలక్రిందులుగా నీటిలో కనిపిస్తుంది కదా. సో ఈ ఈ తల్లక్రిందులుగా ఉన్న చెట్టు ఏ రకమైన నీటిలో ప్రతిబింబించింది అంటే కోరిక అనే నీటిలో ప్రతిబింబించి ఇలా తల్లక్రిందులైనది అని చెప్పి ఇక్కడ అర్థం అన్నమాట చెప్తున్నారు. సో ఏ చెట్టు ఇలా తల్లక్రిందులై ప్రతిబింబిస్తోంది? అసలైన చెట్టు ఒకటి ఉండాలి కదా. ఇది ప్రతిబింబము తల్లక్రిందులుగా ఉంది అంటేనే ఇది ప్రతిబింబం. సో దేనికి ప్రతిబింబం ఇది? ఆధ్యాత్మిక వృక్షం అంటే భగవంతుడి యొక్క ప్రపంచానికి ప్రతిబింబము. ఆధ్యాత్మిక ప్రపంచానికి ప్రతిబింబం ఈ భౌతిక ప్రపంచము. సో ఈ తలక్రిందులుగా ఉన్న చెట్టు దేనిని సూచిస్తోంది అంటే భౌతిక ప్రపంచాన్ని సూచిస్తుంది. మనం ఉండే ఈ భౌతిక ప్రపంచాన్ని సూచిస్తుంది. ఈ భౌతిక ప్రపంచం దేనికి ప్రతిబింబము అంటే ఆధ్యాత్మిక ప్రపంచానికి ప్రతిబింబం. కానీ కోరిక అనే నీటిలో ప్రతిబింబిస్తోంది కాబట్టి తల్లక్రిందులైపోయింది. ఆధ్యాత్మికత అంతా కూడా భౌతికత్వం అయిపోయింది. అంతా కూడా సత్వరజస్తమో గుణాల మాయతో నిండిపోయింది ఈ తల్లక్రిందులయ్యేటప్పటికి. అంత ప్యూర్ శుద్ధమైనటువంటి నిష్కల్మషమైన ప్రశాంతమైన పరంధామం ఆధ్యాత్మిక ప్రపంచం కోరిక అనే నీరులో ప్రతిబింబించేసరికి ఇది ఇలా తల్లక్రిందులై మాయలో పడిపోయింది అని దీని యొక్క అర్థం. సో మనం ఉండే ఈ భౌతిక ప్రపంచం ఎలాంటిది అంటే ఫుల్ ఆఫ్ కోరికలతో మాయాశక్తితో పెరిగిపోతూ ఇంద్రియ ప్రలోభాలని పెంచుతూ వాంఛల్ని పెంచుతూ ఆధ్యాత్మికతను మర్చిపోయేటట్లు ఆధ్యాత్మికతకు ఆపోజిట్గా తయారైంది ఈ కోరికల వల్ల అని చెప్పి ఇక్కడ అర్థం అన్నమాట ఈ తలక్రిందులుగా ఉన్న చెట్టు యొక్క అర్థం. సో ఇది మనం ఫస్ట్ అర్థం చేసుకోవాలి. అంటే ఈ భౌతిక ప్రపంచంలో ఈ సత్వరజస్తమో గుణాలు అనే మాయ వలన మనం ఈ కోరికలో చిక్కుకుపోయి మనం ఈ ఆధ్యాత్మికతను కంప్లీట్గా రివర్స్ చేసేసుకుంటున్నాము. ఏమిటి ఆధ్యాత్మికత? మన ఆత్మతత్వం, మన సచ్చిత్తానందమైన ఆత్మతత్వం. ఆ సచ్చిత్తానందమైన ఆత్మతత్వం ఎవరు? భగవంతుడి యొక్క స్వయంగా ఆయన అంశే అది. అంతటి సచ్చిత్తానందం భగవంతుల్లో ఉన్న సచ్చిత్తానంద తత్వం మనలో ఉండి కూడా మనం ఇలా ఈ కామ క్రోధ లోభ మోహ మద మాత్సర్యాలతో నిండి ఉన్నాము అంటే దాని అర్థం దేనివల్ల అంటే
ఈ మాయాశక్తి వల్ల అది మనకు కలిగించిన ఈ ప్రలోభాలు, ఇంద్రియ ప్రలోభాల వలన. అందుకని భౌతిక ప్రపంచం ఈ కోరిక అనే దాని వల్ల ఆధ్యాత్మికతను కోల్పోయింది. కంప్లీట్‌గా ఆధ్యాత్మికతకు ఆపోజిట్ అయిపోయింది. తలక్రిందులైపోయింది. అది ఇక్కడ ఈ వృక్షానికి అర్థం. ఏ విధంగా మనం ఈ సత్వరజస్ తమో గుణాలకు లోబడి ఇలా మనం కోరికలతో కంప్లీట్‌గా మన ఆధ్యాత్మికత్వాన్ని మర్చిపోయాం. ఆత్మని మర్చిపోయాం. ఆత్మతత్వం ఏమిటో కూడా తెలియని వాళ్ళం అయిపోయాం. మనలోనే ఉంచుకుని కూడా. అది దానికి కారణం ఈ కోరిక అనే నీరులో ఈ ఈ ఆధ్యాత్మికత ప్రతిబింబించేసరికి అది ఇలా తలక్రిందులైపోయింది. సో, ఏమిటి ఈ తలక్రిందులుగా ఉన్న చెట్టు అంటే ఇది భౌతిక ప్రపంచం. ఫస్ట్ పాయింట్ తెలుసుకోవాల్సింది. ఏమిటి పై చెట్టేమిటి, తలక్రిందులేమిటి అని కన్‌ఫ్యూజన్‌గా ఉంటే దానికి ఆన్సర్ ఏమిటి అంటే తలక్రిందులుగా ఉన్న చెట్టు దేనిని సూచిస్తోంది అంటే ఈ భౌతిక ప్రపంచం అన్నమాట. అందుకే ఇక్కడ భౌతిక ప్రపంచం నిన్న గోలోక చాట్‌లో చూసారు గదా! అన్నిటికంటే పైన మరి బ్రహ్మలోకం 14 లోకాలున్నాయని చూసాం. ఆ తర్వాత మరి ప్రజాపతులు, మహర్షులు వీళ్ళంతా గొప్ప మహర్షులు, సప్త ఋషులు వీళ్ళుండే లోకాలు, బ్రహ్మకుమారులు వీళ్ళుండే లోకాలు, స్వర్గలోకం ఉంటుంది. ఆ తర్వాత మధ్యలో భూలోకం, కింద మరి జంతులోకాలంటే అతల, వితల ఆ లోకాలు, కింది లోకాలన్నీ ఉంటాయని చూసాం. సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకాలు. అవి ఇక్కడ మనకి ఈ భౌతిక ప్రపంచం అదనమాట. నిన్న మనం గోలోకాల్లో చూసిన భౌతిక ప్రపంచాన్ని ఇక్కడ ఇలా చూపిస్తున్నారు. అన్నిటికంటే పైన బ్రహ్మలోకం, తర్వాత ఈ పైలోకాలు, స్వర్గలోకం, మధ్యలో భూలోకంలో మనుష్యులు కనిపిస్తున్నారు. కొందరు మంచి పనులు చేస్తున్నారు, కొందరు చెడు పనులు చేస్తున్నారు. ఆ తర్వాత కింది లోకాల్లో లోకాల్ని జంతులోకంలాగా చూపిస్తున్నారనమాట. సో, ఇది భౌతిక తల్లక్రిందులుగా ఉన్న ఈ చెట్టు ఏమిటి అంటే, మరి ఇది మన భౌతిక ప్రపంచము. సో, ఇది మరి పైన ఆధ్యాత్మిక ప్రపంచానికి కరెక్ట్‌గా ఆపోజిట్. ఎందుకు ఆపోజిట్ అయింది? ఎందుకయిందంటే కోరిక అనేది ఎప్పుడైతే వచ్చిందో దాంతో ఇదిలా తల్లక్రిందులయింది. సో, ఈ సత్వరజస్ తమో గుణాలు ఈ కోరికల్ని, ఇంద్రియ ప్రలోభాల్ని కలిగిస్తున్నాయి. ఈ కొమ్మలన్నీ అందుకే పెరిగిపోయాయి. ఏమి సూచిస్తున్నాయి కొమ్మలు? మన యొక్క ఇంద్రియ కోరికలను సూచిస్తున్నాయి. ఈ నీరేమిటి అంటే కోరికలు. ఈ కొమ్మలెలా పెరుగుతున్నాయి? సత్వరజస్తమో గుణాలతో పోషించబడుతున్నాయి. ఇక ఈ ముడులు బడిపోయిన వ్రేళ్ళు దేనిని సూచిస్తున్నాయంటే, మన కర్మ బంధాలు అంత గాఢంగా ముడులు బడేటట్లు మనం ఈ కోరికలు పెంచుకుని, మనం జీవనాన్ని సాగిస్తున్నాము. ఈ ఈ ప్రపంచంలో, ఈ భౌతిక ప్రపంచంలో. అది ఇక్కడ అర్థం అన్నమాట. ఈ చెట్టుకు అర్థం. ఇది భౌతిక ప్రపంచం. దేనికి ఆపోజిట్ అయింది అంటే పవిత్రమైన ఆధ్యాత్మిక ప్రపంచానికి ఆపోజిట్ అయిపోయి తల్లక్రిందులైపోయింది. దేనివల్ల? కోరికని నీటి వల్ల. సో, మరి ఇలా తల్లక్రిందులైపోయాము. ఏం చేయాలి? మనం స్ట్రెయిట్‌గా మరి ఆధ్యాత్మికం వైపు వెళ్ళాలి. వెళ్ళాలంటే ఎలా? ఈ తల్లక్రిందులుగా ఉన్న భౌతిక ప్రపంచంలో ఉన్న వాళ్ళం. దానికి ఎలా వెళ్ళాలో మార్గం ఇక్కడ భగవంతుడు చెప్పారు నెక్స్ట్. न रूपमस्येह तथोपलभ्यते नान्तो न चाद्यन्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यत प्रवृत्ति प्रसृता पुराणी. సో, నరూపమస్యేహ తదోపలభ్యతే. ఈ వృక్షం యొక్క నిజ రూపం ఎవరికి కూడా సరిగ్గా అర్థం కాదు ఈ లోకంలో. నా అంతో, దీని అంతం ఎక్కడ? నచ మరియు ఆది, ఆది ఎక్కడ? చ మరియు సంప్రతిష్ఠ, దీని మధ్య ఎక్కడ అనేది ఎవరికి అర్థం కాదు. ఈ వృక్షం యొక్క నిజ రూపం ఎవరికి తెలియదు. దీని బిగినింగ్ ఎక్కడో, అంతం ఎక్కడో, మధ్య ఎక్కడో ఎవరికి తెలియదు. అశ్వత్థమేనం సువిరూఢ మూలం. ఈ అశ్వత్థ వృక్షం సువిరూఢంగా అంటే వ్రేళ్లతో సహా
అసంగ శస్త్రేణ అంటే అసంగత్వం అనే ఆయుధంతో దృఢేన చిత్వ దృఢ చిత్తంతో నరికివేయాలి అంటున్నారనమాట. ఈ అశ్వత్థ వృక్షాన్ని ఎలాంటి అశ్వత్థ వృక్షం ఇది? వేళ్ళు దృఢంగా పాతుకుపోయిన ఈ అశ్వత్థ వృక్షాన్ని అసంగత్వం అనే ఆయుధంతో అంటే డిటాచ్మెంట్. అసంగత్వం అంటే రాగద్వేషాలు లేకుండా, రాగద్వేషాలను వదిలిపెట్టగలిగినప్పుడు మనం ఈ చెట్టును నరికివేయొచ్చు. అదే ఆయుధం. మరియు దృఢ చిత్తం అంటే పట్టుదల ఉండాలి కదా. ఏ పనైనా సక్సెస్ఫుల్గా చేయాలి అంటే ఏదో మనం పైకి చేద్దాంలే అనుకుంటే అవుతుందా? శ్రద్ధ ఉండాలి, చెయ్యాలి అనే ఆ దృఢ నిశ్చయం ఉండాలి. కాబట్టి అప్పుడే చేయగలుగుతాం. అలాగే ఈ తల్లక్రిందులుగా ఉన్న ఈ వృక్షాన్ని ఛేదించుకుని మనం తిన్నని వృక్షం వైపు వెళ్ళాలి అంటే, సరి అయిన వృక్షం వైపు, ఆ ఆధ్యాత్మిక వృక్షం వైపు వెళ్ళాలి అంటే ఫస్ట్ మనం డిటాచ్మెంట్ పెంచుకోవాలి. అంటే రాగద్వేషాలని అరికట్టుకోవాలి. తరువాత అది ఎలా అరికట్టుకుంటామంటే దృఢ నిశ్చయంతో, పట్టుదలతో మనం రాగద్వేషాలను అరికట్టుకోవాలి. తతః పదం తత్పరిమార్గితవ్యం. పదం తత్పరిమార్గితవ్యం. ఆ తరువాత అంటే ఈ అసంగత్వంతో ఈ వృక్షాన్ని వ్రేళ్లతో సహా మనం తీసివేయొచ్చు అనమాట. అసంగత్వానికి అంతటి శక్తి ఉంది. అందుకే అదే ఆయుధం. మనం ఈ వృక్షాన్ని వ్రేళ్లతో సహా పెకలించాలి అంటే రాగద్వేషాలను వదులుకుంటే అదే మన పెద్ద ఆయుధం. ఆ ఆయుధం కావాలి అంటే ఏం కావాలి? దృఢ చిత్తం కావాలి. అంటే దృఢ నిశ్చయం ఉండాలి. మనం అది వదులుకుని ఈ వృక్షాన్ని పెకలించాలి అనేటటువంటి దృఢ నిశ్చయం. ఈ రెండింటితో మనం దానిని పెకలించి ఆ తరువాత ఏం చేయాలో చెప్తున్నారు. తరువాత తత్పరిమార్గితవ్యం వెతుక్కోవాలి మార్గాన్ని. ఏ మార్గం వెతుక్కోవాలి? యస్మిన్ గత నా నివర్తంతి భూయ. భూయ అంటే తిరిగి, నా నివర్తంతి మళ్ళీ రాము. యస్మిన్ గత ఎక్కడికి వెళ్తే మళ్ళీ ఇక్కడికి తిరిగి రాము, ఈ తలక్రిందులుగా ఉన్న భౌతిక ప్రపంచానికి, అటువంటి ప్రాంతాన్ని, ప్రదేశాన్ని వెతుక్కోవాలి. ఏమిటా ప్రదేశం? భగవంతుడి ధామమే మనం మళ్ళీ తిరిగి రాకుండా చేస్తుంది కదా మరి భౌతిక ప్రపంచాన్ని. సో అది వెతుక్కోవాలి. ఈ అశ్వత్థ వృక్షాన్ని సువిరూఢంగా మరి మనం రాగద్వేషాలు లేని డిటాచ్మెంట్ అనే ఆయుధంతో, అసంగత్వం అనే ఆయుధంతో మనం పెకలించి దృఢ చిత్తంతో తరువాత ఎక్కడికి వెళ్తే మళ్ళీ మనం ఇక్కడికి రాకుండా ఉంటామో ఈ తలక్రిందులుగా ఉన్న భౌతిక ప్రపంచానికి, ఆ ప్రదేశాన్ని వెతుక్కోవాలి. తమేవ చాద్యం పురుషం ప్రపద్యే. అన్నిటికీ కూడా ఆది పురుషుణ్ణి అయి ఉన్న భగవంతుణ్ణి శరణు వేడాలి. ప్రపద్యే అంటే శరణు వేడటం. యతః ప్రవృత్తి ప్రసృత పురాణి. ఎవరి నుంచి అయితే సమస్తము ప్రారంభమైందో అటువంటి ఆది పురుషుణ్ణి శరణు వేడాలి అంటున్నారు. కాబట్టి ఈ వృక్షం యొక్క నిజ రూపం ఎవరికీ తెలియదు. దీని మరి ఆది మధ్య అంతాలేమిటో ఎవరికి కూడా ఈ లోకంలో అర్థం కాదు. కానీ లోతుగా నాటుకుని విలసిల్లుతున్న ఈ అశ్వత్థ వృక్షాన్ని అసంగత్వం అనే ఆయుధంతో, అసంగత్వం అంటే రాగద్వేషాలు వదులుకోవడం అంటే వైరాగ్యం అన్నమాట అది. సో ఆ వైరాగ్యం అనే అస్త్రంతో, దృఢ చిత్తంతో మనం ఖండించి వేయాలి. ఆ తరువాత మరి మనం ఈ మార్గాన్ని వెతుక్కోవాలి. ఎలాంటి మార్గం అంటే ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి భౌతిక ప్రపంచం జనన మరణ చక్రంలోకి రామో అలాంటి మార్గాన్ని వెతుక్కోవాలి. ఎలా అంటే ఎవరి నుంచి సమస్తము ప్రారంభమైందో అటువంటి ఆది పురుషుణ్ణి శరణు వేడాలి అని చెప్తున్నారు. సో ఇది మార్గం. మళ్ళీ మనం ఈ భౌతిక ప్రపంచానికి రాకుండా ఉండాలి అంటే. సో ముందు వైరాగ్యం అంటే రాగద్వేషాలు వదులుకోవాలి, డిటాచ్మెంట్ పెంచుకోవాలి. తర్వాత మరి పరమపదాన్ని వెతుక్కోవాలి. ఎలా? భగవంతుడిని శరణు వేడటం ద్వారా. ఎవరి నుంచి సమస్తం ఆరంభమైందో, ఎవరి నుంచి అనంతకాలంగా ఈ సమస్తం వ్యాపించి ఉన్నదో అటువంటి పరమ పురుషుణ్ణి శరణు వేడాలి అని చెప్తున్నారు. సో అది ఇక్కడ ఆ మార్గంతో మనం మళ్ళీ ఈ తలక్రిందులుగా ఉన్న భౌతికత్వం నుంచి ఆధ్యాత్మికత వైపు వెళ్ళొచ్చు. అంటే మన ఆత్మతత్వంలో ఉన్న అశుద్ధత్వాన్ని
ఈ కోరికతో పాటు వచ్చిన ఈ మలినాన్ని, ఈ కల్మషాన్ని కడిగి వేసుకుని ఆత్మతత్వంతో, ఆ శుద్ధత్వంతో సచ్చిత్తానంద తత్వాన్ని తెలుసుకోగలుగుతాము. తద్వారా పరంధామానికి మరి అర్హులం అవుతాం. సో, అక్కడికి వెళ్తామని చెప్తున్నారు గదా! ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి ఇక్కడికి రామో, అటువంటి ప్రదేశాన్ని వెతుక్కోవాలి. ఎలా వెతుక్కోవాలి అంటే, అందరికీ గూడా అన్నిటికీ గూడా హ్మ్. ఎక్కడి నుంచి సమస్తం ప్రారంభమైందో, ఎవరి నుంచి అనంతకాలంగా సమస్తము వ్యాపించి ఉన్నదో, అటువంటి భగవంతుడిని, పరమ పురుషుడిని శరణు వేడాలి. సో, భగవంతుడిని శరణు వేడటం మనం చివరికి చేయవలసిన పని ఏమిటి అంటే అది. శరణాగతులం అవ్వడం భగవంతుడికి. వైరాగ్యాన్ని తెచ్చుకొని. నిర్మాణమోహాచిత సంగతోష ఇంకా క్లియర్‌గా చెప్తున్నారు. వైరాగ్యాన్ని పెంచుకుని, ఆ వైరాగ్యం అనే ఆయుధం అని ఇక్కడ చెప్పారు గదా! ఆ ఆయుధంతో దీనిని నరికి తర్వాత మరి భగవంతుడిని శరణు వేడి మళ్ళీ ఇక్కడికి రాకుండా ఉండే మార్గాన్ని వెతుక్కోవాలి అని చెప్పారు గదా! సో, ఆ శరణు వేడటం అనేది ఎలా చెయ్యాలి అనేది ఇక్కడ మళ్ళీ క్లియర్‌గా చెప్తున్నారు. భగవంతుడికి శరణాగతులం అవ్వాలి అంటే మరి ఎట్లా? ఈ అసంగత్వంతో దీనిని నరికివేయాలి. అసంగత్వం అంటే అసలు ఈ అసంగత్వాన్ని ఎలా తెచ్చుకోవాలి అనేది చెప్తున్నారు వైరాగ్యాన్ని. నిర్మాణమోహాజిత సంగదోష ఆధ్యాత్మ నిత్యా వినివృత్త కామ ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. నిర్మాణ మోహ అంటే ఈ మోహం జిత సంగదోష. జిత అంటే సంగదోషాలంటే అటాచ్మెంట్, ఈ రాగద్వేషాలను జయించడం. జిత అంటే జయించడం. ఈ మోహము, అనురాగము, ద్వేషము ఇటువంటివన్నీ రాగద్వేషాలను జయించడం. ఆధ్యాత్మ నిత్యమైన ఆత్మను అర్థం చేసుకుని వినివృత్త కామ. కామ అంటే కోరికలను వదిలిపెట్టి ద్వంద్వైర్విముక్త ద్వంద్వాల నుంచి విముక్తులై. ద్వంద్వాలు అంటే ఏమిటి? ఆపోజిట్స్ అంటే ఎగ్జాంపుల్ కూడా చెప్తున్నారు ఎటువంటి ఆపోజిట్స్ అనేది. సుఖ దుఃఖ సంజ్ఞ, సుఖ దుఃఖాల వంటి ద్వంద్వాల నుంచి విముక్తులై. సో సుఖ దుఃఖాలు, రాగద్వేషాలు ఇవన్నీ కూడా ద్వంద్వాలు అనమాట. శత్రుమిత్రువులు, లాభ నష్టాలు అనొచ్చు. వీటన్నిటిని ఎగ్జాంపుల్స్గా చెప్పొచ్చు. ఆపోజిట్స్ ద్వంద్వాలు అంటే. అంటే ఈ ద్వంద్వాలన్నిటి నుంచి విముక్తులం అవడం అంటే అర్థం ఏమిటంటే, ఈ ద్వంద్వాల్లో ఏ పరిస్థితి అయినా సుఖమైన దుఃఖమైన ఒకేలాగా ఉండడం. విముక్తులు అవ్వడం అంటే ఇక వాటి ఎఫెక్ట్ మన మీద లేదు. సుఖం వచ్చినా ఒకేలాగా ఉంటున్నాం, దుఃఖం వచ్చినా ఒకేలాగా ఉంటున్నాం. అలాగే శత్రువు అయినా ఒకేలాగా ఉంటున్నాం, మిత్రుడైనా ఒకేలాగా ఉంటున్నాం. మరి ఈ లక్షణాలన్నీ ఎక్కడ చూసాము? శుద్ధ భక్తుల లక్షణాలని 12వ అధ్యాయంలో చూసాం. నిన్న 14వ అధ్యాయంలో 3 గుణాలను జయించిన వాళ్ళ లక్షణాలు ఇలా ఉంటాయి అని కూడా చూసాం. అందుకే 3 గుణాలు, ఆ మాయను దాటగలిగిన వాళ్ళకి ఈ లక్షణాలు వస్తాయి. అదే ఇక్కడ భగవంతుడు చెప్తున్నారనమాట. వైరాగ్యంతో అంటే ఈ భౌతిక గుణాలను నువ్వు దాటుకుని వైరాగ్యంతో ఉండాలని ఇందాక చెప్పారు కదా. వైరాగ్యం అంటే ఏమిటో ఇక్కడ క్లియర్గా మళ్ళీ చెప్తున్నారు. మనకు అర్థం కావడానికి భగవంతుడు ఈ చాప్టర్లో మొత్తాన్ని కూడా ఇలా చక్కగా పాయింట్ బై పాయింట్ ఫస్ట్ 5-6 పాయింట్స్లో మనం చేయవలసినంత కూడా చెప్పేశారు. అందుకనే ఈ 15th చాప్టర్ని మనం ఈ ఫస్ట్ ఫ్యూ పాయింట్స్ గుర్తుంచుకుంటే మనం అసలు ఎందుకు ఈ భౌతికత్వంలో ఇలా ఉన్నాం, ఈ రాగద్వేషాలతో ఉన్నాం ఎందుకు అంటే సత్వరజస్తమో గుణాలు ఇలా పోషించి ఆధ్యాత్మికమైన మన తత్వాన్ని ఇలా పాడు చేసేస్తున్నాయి. మరి ఫుల్ ఆఫ్ కామ క్రోధ మోహమో మదమాత్సర్యాలతో నిండిపోయామంటే కోరిక వల్ల ఇలా అయిపోయాం. కోరిక ఎక్కడి నుంచి వచ్చిందంటే ఈ గుణాలు మనల్ని పోషించి ఈ కొమ్మలు కోరికలు ఇలా పెరిగిపోయాయి అని చెప్పి మనం చూసాం. ఇంద్రియ ప్రలోభాలు వల్ల. సో ఆ ప్రలోభాలే కోరికలు అవుతున్నాయి. సో ఎలా వీటి నుంచి బయటపడి ఈ తలక్రిందులుగా ఉన్నాం కదా, ఆత్మతత్వం ఉన్నాం, మరి అది లేకుండా ఈ ఈర్ష్యాద్వేషాలు కామక్రోధాలతో నిండి ఉన్నాం కాబట్టి ఇవన్నీ వదులుచుకున్న ఆత్మతత్వాన్ని ఆ స్ట్రెయిట్ చెట్లోకి ఎలా వెళ్ళాలి అంటే ముందు వైరాగ్యాన్ని పెంచుకో, కోరికల్ని తగ్గించుకో, రాగద్వేషాలు తగ్గించుకో. సో ఆ తర్వాత అంతటికీ కారణమైన భగవంతుడిని శరణు వేడు. అప్పుడు నువ్వు మళ్ళీ ఇక్కడికి తిరిగి రాని ప్రదేశానికి వెళ్ళగలుగుతావు, పరంధామానికి. అక్కడికి వెళ్తే మళ్ళీ నువ్వు ఇక్కడికి రావనవసరం లేదు అని చెప్పారు.
సో ఈ రాగద్వేషాలు వైరాగ్యం పెంచుకోమంటున్నారు. ఈ చెట్టున వైరాగ్యంతో కొట్టేయొచ్చు అంటున్నారు. అసలు ఈ రాగద్వేషాలు ఎలా, వైరాగ్యం ఎలా పెంచుకోవాలి అని డౌట్ వస్తే ఎలా అన్నది ఇక్కడ చెప్తున్నారు. సో నీ నిర్మాణ మోహం అంటే నీ యొక్క ఈ అహంకారము, మోహము, అనురాగ దోషాలు జయించి రాగద్వేషాలను వదులుకుని నిత్యమైన ఆత్మతత్వాన్ని అర్థం చేసుకోవాలి అంటే ముందు కోరికల్ని తగ్గించుకో. ద్వంద్వాలన్నిటి నుంచి బయటపడు. ఎటువంటి సిచ్యువేషన్ వచ్చినా ఒకే రకంగా ఉండు. ఎలాంటి వాళ్ళతో అయినా ఒకే రకంగా ఉండు. శత్రువైనా, మిత్రుడైనా, కష్టమైన, సుఖమైన, లాభమైన, నష్టమైన అన్ని టైమ్స్‌లో అందరి పట్ల నువ్వు ఒకే రకంగా ఉండు. అంటే ద్వంద్వాలకు అతీతుడుగా ఉండాలి. కోరికల్ని తగ్గించుకోవాలి. అప్పుడు గచ్చంత్యమూఢ పదమవ్యయంతర్. ఇవన్నీ చేసి ఈ రకంగా ఉంటూ మనం భగవంతుణ్ణి శరణు వేడాలి. అప్పుడు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. సో భగవంతుణ్ణి పొందాలి అంటే ఎలాగో ఈ శ్లోకంలో క్లియర్‌గా చెప్పేశారు. విద్యా గొప్పతనం, మోహం, అనురాగ దోషాన్ని జయించాలి. నిత్యమైన ఆత్మతత్వాన్ని అర్థం చేసుకోవాలి. ఎలా? మనం ఫస్ట్ ఈ రాగద్వేషాలు వదులుకుంటే, కోరికలను తగ్గించుకుని, సుఖదుఖం అనే ద్వంద్వాలకు మనం అతీతులం. అంటే ఏంటి? ఏ పరిస్థితులైనా తొణకకుండా, బెణకకుండా ఒకేలాగా ఉండగలగాలి. అలా ఉన్నప్పుడు ఉంటూ భగవంతుణ్ణి శరణుజొచ్చేవారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. సో ఇది బ్రహ్మపదం పొందాలి అంటే ఇక్కడ మార్గం ఈ చాప్టర్‌లో ఇట్లా క్లియర్‌గా ఈ శ్లోకంలో చెప్పారు. ప్రతి చాప్టర్‌లో భగవంతుణ్ణి, బ్రహ్మపదం పొందడం ఇవన్నీ ఒకటే. వీటికి కనీసం ఒక్క శ్లోకమైనా ఇటువంటిది ఉంటుంది. ఎలా పొందాలి అనేది. అందుకని ఈ చాప్టర్‌లో చక్కగా క్లియర్‌గా ఈ శ్లోకంలో చెప్పారనమాట ఆ విషయం. సో మనందరికీ భగవంతుడిని పొందాలంటున్నారు. ఎలా పొందాలో ఏమిటో అని ఇప్పుడు డౌట్ రావచ్చు. అలా మనం ఒక్క నిమిషం మనస్సును కాన్సంట్రేట్ చేసి ఇలాంటి శ్లోకాలను చదివి అర్థం చేసుకుని, నెమరు వేసుకుని, ప్రతి విషయంలోనూ దీన్ని అప్లై చేయాలని ప్రయత్నిస్తేనే ప్రాక్టికల్‌గా విని మనం ఊరుకుని వదిలేసామంటే దానివల్ల ఉపయోగం లేదు. మరి విని, అర్థం చేసుకుని, స్మరించుకుని, నెమరు వేసుకుని, మన నిత్య జీవితంలో ప్రతి పని చేసేటప్పుడు మనసులో ఇది ఉంచుకుని ఈ రకంగా ప్రవర్తించడానికి ప్రయత్నం చేయాలి. సుఖ దుఃఖాల్లో సమంగా ఉండటం, సమత్వం, ప్రతి వాళ్ళతో సమత్వం ఉండటం, రాగద్వేషాలను తగ్గించుకోవడం, కోరికలను తగ్గించుకోవడం, ఇవన్నీ గూడా క్రమేణా ఒక్క రోజులో ఓవర్ నైట్ ఇంత పర్ఫెక్ట్ అవ్వం. ఇవన్నీ మన వల్ల సాధ్యం అనే నిరుత్సాహం వద్దు. అలాగే ఆ నిర్లక్ష్యము వద్దు. మనం చేయవలసింది ఏమిటి అంటే ఈ మార్గంలోకి వెళ్ళడానికి ముందు ఆ మార్గంలో అడుగుబెట్టడం. అడుగుబెట్టిన తర్వాత దానిని వీలైనంతగా మనం చిన్న అడుగులో, పెద్ద అడుగులో మన శాయశక్తులా ప్రయత్నించి ప్రయాణం ఆ మార్గంలో సాగించడం. అప్పుడు భగవంతుడే మనల్ని నడిపిస్తూ ఉంటారు. మనకు ఆ దృఢ నిశ్చయం ఉండాలి ముందు ఆ మార్గంలో ఉండాలి అంటే. అదే చెప్పారు ఇందాక కదా! మీరు వైరాగ్యంతో, దృఢ నిశ్చయంతో ఈ చెట్టును నరికివేయాలి. కాబట్టి మనకు ఆ నిశ్చయం ఉండాలి. ఇలా అవ్వాలి మనం. సమత్వం తెచ్చుకోవాలి. కోరికలు తగ్గించుకోవాలి. వైరాగ్యం పెంచుకోవాలి అనేటటువంటి నిశ్చయం ఉండాలి మనలో. ఉండి మనం ఆ మార్గాన్ని ప్రాక్టీస్ చేయాలి. అందుకని భౌతికత్వం తగ్గించుకోవాలి అంటే భగవంతుడి వైపు మనస్సు వెళ్ళాలి. ఆయన్ను శరణు వేడాలి అంటున్నారంటే మనకిష్టమైన వాళ్ళని తలుచుకుంటూ ఉంటాం గాబట్టి భగవంతుడిని తలుచుకోవాలి కాబట్టే మనం ఈ నామస్మరణ గూడా మరి దానికి సహకరిస్తుంది గాబట్టే అది చేయలేదు అంటే మరి ఏం జేస్తాము? ఆ సమయాన్ని వేరే విధంగా వ్యర్థం జేస్తాం. బయటికి వెళ్తాం, పక్క వాళ్ళతో కబుర్లు చెప్తాం, బజారంటాము, టీవీ చూస్తాము. వీటి వల్ల ఇంకా మరి భౌతికత్వమే పెరిగిపోతుంది. వాటి మీదే ఇంట్రెస్ట్ ఒస్తోంది. కదా! సో, భగవంతుడి పట్ల తిప్పాలి అంటే మరి ఆయన నామాన్ని జపించుకుంటూ ఉన్నా, ఆయన గురించి వింటూ ఉన్నా, ఆయన గురించి కీర్తనలు పాడుకుంటూ ఉన్నా, మరి క్రమేణా ఆయన మీదకు మనస్సు వెళ్తుంది. సో, ఈ భౌతికత్వం మీద తగ్గిన కొద్దికి కోరికలు గూడా తగ్గుతాయి. భౌతికత్వం పెరిగింది అంటే కోరికలు పెరిగిపోతాయి. సో, ఇవన్నీ తగ్గించుకోవడానికే ఈ రకంగా మనం మనస్సును శుద్ధి చేసుకోవడానికి ఈ శుద్ధ తత్వాన్ని రాగద్వేషాలు తగ్గించుకుని, ఆ
నిర్మలమైన తత్వాన్ని, నిష్కల్మషమైన ప్రేమతత్వాన్ని తెచ్చుకోవాలి అంటే మనకి ఈ భౌతిక విషయాల నుంచి మన మనకు కావలసినంత వరకు మన నిత్య జీవిత బాధ్యతలు జరుపుకోవాలి. వదిలేసి వెళ్ళిపోమనలే, ఏ అడవిలోకి వెళ్ళిపోయి తపస్సు చేసుకోమనరల. మన పనులు మనం నిర్వర్తించాలి కరెక్ట్‌గా. కానీ టూ మచ్ ఆలోచన వేస్ట్. ఆ పని సక్రమంగా అవ్వడానికి బుర్ర ఉపయోగించొచ్చు కానీ, తర్వాత వాళ్ళు ఇలా అన్నారా, వీళ్ళు ఇలా అన్నారు, ఈ వేస్ట్ ఆలోచనలన్నీ మనకి ఏ రకంగా ఉపయోగపడవు. కాబట్టి మనకింకా హాని కలిగిస్తాయి. దాని బదులు భగవంతుడి యొక్క చింతనలో మనం కీర్తన అవ్వనివ్వండి, శ్రవణం అవ్వనివ్వండి, లేదా మరి ఈ జపం, ఆయన నామస్మరణ చేసుకుంటూ మనస్సును, అటెన్షన్‌ను అటువైపు తిప్పడం. అది అప్పుడు మనకి ఈ వైరాగ్యం అనేది పెంచుకోవడం సాధ్యమవుతుంది. కోరికలను తగ్గించుకోవడం, బాహ్యతత్వాన్ని తగ్గించుకోవడం. బాహ్యతత్వం ఎప్పుడైతే తగ్గుతూ ఉంటుందో ఈ బాహ్య దృష్టి, కోరికలు కూడా తగ్గుతూ ఉంటాయన్నమాట. ఫైనల్‌గా భగవంతుడిని శరణు వేడాలి. అన్నిటికీ మన ప్రయత్నం మనం చేసినా భగవంతుడిని శరణు వేడాలి అంటే ఏది జరిగినా ఆయన ప్రసాదం అనుకునే మనస్తత్వాన్ని డెవలప్ చేసుకోవాలి. సో, మనకు కష్టం వచ్చినప్పుడు భగవంతుడా నేను ఇంత మంచిగా చక్కగా స్మరణ చేసుకుంటున్నా, భజన చేసుకుంటున్నా, పూజ చేసుకుంటున్నాను. నాకేమిటి కష్టాలు అని అడగడం కాదు. ఆయన ఏదిచ్చినా ఆయనకి ఏది ఎప్పుడు ఎలా ఎక్కడ ఎలా జరగాలో భగవంతుడికి తెలుసు. మన కర్మానుసారం అది జరుగుతూ ఉంటుంది. అదే కర్మ సిద్ధాంతం. మరి రూల్స్ ఉంటాయి గదా! కోర్ట్‌లో ఈ పని చేస్తే ఈ తప్పు, ఈ శిక్ష అని. అలాగే మన కర్మకు కూడా ఉన్నాయి. కాబట్టి మనం ఆ కర్మల నుంచి బయటపడడానికే ఈ ఫలాసక్తి లేకుండా ఈ సమత్వంతో పనులన్నీ చేసుకుంటూ పోతే మనకి బంధాలు ఏర్పడవని కర్మయోగంలోనే చూసాం మొదట్లోనే. అందుకనే ఇక్కడ గూడా ఈ రకంగా చెప్తున్నారు. సో, మీరు కోరికలను వదిలి, రాగద్వేషాలను వదిలి మీరు ఉండి భగవంతుడిని శరణు వేడండి. ఏది జరిగినా భగవత్ ప్రసాదం అనుకునే మెంటాలిటీ అదెప్పుడొస్తుంది? కర్మయోగంలో సమత్వంతో వస్తుంది. ఇక్కడ భక్తిభావంతో భగవంతుడు ఏది చేసినా మనం ఒప్పుకుంటున్నాం అనే ఆ రకమైన మనస్తత్వంతో, సమత్వంతో ఉండడం. సో, అది ఇక్కడ చెప్పిన విషయం అదనమాట. రాగద్వేషాలు జయించి ఆత్మతత్వాన్ని, కోరికలను వదిలి సుఖదుఖం లాంటి ద్వంద్వాలకు అతీతంగా ఉంటూ భగవంతుడిని శరణు వేడేవాళ్ళు బ్రహ్మపదాన్ని పొందుతారు. సో, ఆ బ్రహ్మపదం ఎలా ఉంటుంది అనేది ఇక్కడ చెప్తున్నారు. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా నానివర్తంతే తద్ధామ పరమం మమ. అలా నా తద్భాసయతే సూర్యుడి వల్ల ప్రకాశింపబడదు. నా శశాంకు అంటే చంద్రుడి వల్ల కూడా ప్రకాశింపబడదు. పావక అంటే అగ్ని వల్ల కూడా ప్రకాశింపబడదు. యద్గత్వ అక్కడికి ఎవరైతే అక్కడికి వెళ్తారో నానివర్తంతే మళ్ళీ తిరిగి రారు. తద్ధామ పరమమ్మమ్మ. తద్ధామ అటువంటి ధామం దివ్యమైనటువంటి నా యొక్క ధామం అంటున్నారు. సో, నా దివ్యధామము మరి సూర్యుడి వల్ల గాని, చంద్రుడి వల్ల గాని, అగ్ని వల్ల గాని ప్రకాశింపబడదు. అక్కడికి వెళ్ళిన వాళ్ళు మళ్ళీ తిరిగి రారు. అటువంటి ధామం నా దివ్యధామం అంటున్నారన్నమాట. సో, అక్కడికి వెళ్ళగలుగుతారు. ఎవరు? ఈ రాగద్వేషాలు జయించిన వాళ్ళు, కోరికలు వదిలి సుఖదుఖాది ద్వంద్వాలకు అతీతంగా ఉండగలిగిన వాళ్ళు, భగవంతుడిని శరణు వేడిన వాళ్ళు ఈ బ్రహ్మపదాన్ని పొందుతారు. ఆ బ్రహ్మపదం ఇలా ఉంటుంది. భగవంతుడి యొక్క స్వయం ప్రకాశంతోనే వెలిగిపోతుంది. అక్కడ సూర్య చంద్రులు గాని, అగ్ని గాని ఏది అక్కర్లేదు వెలుగుకు అంటున్నారనమాట. మమైవాంశో జీవలోకే జీవభూతః సనాతనః మనశ్శష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. నా అంశలే, ఈ లోకంలో ఉన్న జీవులందరూ కూడా నా అంశలే. అయినా సనాతనమైన నా శాశ్వత అంశాలు. కానీ మనస్సుతో కలిపి ఈ 6 ఇంద్రియాలతో, అంటే మనస్సును కూడా ఒక ఇంద్రియంగా చెప్తున్నారు ఇక్కడ. ఈ 6 ఇంద్రియాలతో ప్రకృతి స్థాని, ప్రకృతిలో ఉంటూ కష్టాలు పడుతున్నారు. మరి మనస్సు, ఇంద్రియాల వల్లే ఇలా కష్టాలు పడుతున్నారు. అంటే ఇంద్రియాలు లేకుండా మరి ఎలాగూ అనుకుంటే ఆ ఇంద్రియాలను సవ్యమైన మార్గంలో ఉపయోగించుకోమని ఇస్తే భగవంతుడు మనస్సును, మనం మరి ఈ భౌతికత్వంలో ఇరుక్కుపోయి వీటి కోసం ఉపయోగిస్తూ ఇలా కష్టాలు పడుతున్నాం అన్నమాట. సో, ఇప్పటి వరకు భగవంతుడు
అసలు ఈ భౌతిక ప్రపంచపు తత్వం ఏమిటో చెప్పారు. ఇది ఎలా తలక్రిందులైంది, ఎందుకంటే కోరిక వల్ల. ఎందుకు ఇలా ఈ కోరికలు, ప్రలోభాలు కొమ్మలు పెరిగిపోతున్నట్టు పెరుగుతున్నాయంటే ఈ సత్వరజస్తమో గుణాలని మాయ వల్ల. తద్వారా బంధాలను ఈ వ్రేళ్ళు ముడులు పడిపోయినట్టు బంధాలు కలిగిస్తున్నాయి. సో అన్నింటికి కారణం కోరిక. ఆ కోరికను తగ్గించుకోవాలి. కోరికను పెంచే మాయను, ఆ సత్వరజస్తమో గుణాల వల్ల మనకు కలిగే ఈ ప్రలోభాలను తగ్గించుకోవాలని చెప్పారు. ఎలా తగ్గించుకోవాలో చెప్పారు. వైరాగ్యాన్ని పెంచుకొని మరి మనం తర్వాత భగవంతుని శరణు వేడాలి. వైరాగ్యం ఎలా పెంచుకోవాలి అంటే రాగద్వేషాలు జయించి కోరికలను తగ్గించుకుని సుఖం, దుఃఖం ఎటువంటి పరిస్థితుల్లో అయిన సమత్వంతో ఉంటూ భగవంతుడిని శరణు చచ్చేవాళ్ళు బ్రహ్మపదాన్ని పొందుతారు. బ్రహ్మపదం భగవంతుడి యొక్క స్వయం ప్రకాశత్వంతోనే వెలిగిపోతుంది. సో ఇప్పటి వరకు ఆ బ్రహ్మపదాన్ని ఈ భౌతికత్వాన్ని ఎలా జయించి ఆ పరంధామానికి వెళ్ళాలో చెప్పారు. పరంధామం ఎలా ఉంటుందో చెప్పారు. ఇప్పుడు ఈ భౌతిక ప్రపంచంలో ఉన్న మనందరం తత్వం చెప్తున్నారనమాట. మనందరం కూడా భగవత్ అంశాలే. కానీ ఈ బద్ధ జీవితం కారణంగా మనస్సు, ఇంద్రియాలతో ఈ ఆరింటితో ఇలా కష్టాలు పడుతున్నారు. మరి మనస్సు వల్లే కదా మనకి ఫీలింగ్స్ అన్నీ వచ్చి సుఖము, దుఃఖము అంటూ ఆందోళనలు, భయాలు ఇవన్నీ ఏర్పడుతున్నాయి. అది శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాన్ని వాశయాత్. వాయువు వాసనను ఒక చోటు నుంచి ఒక చోటికి గాలి మోసుకు వెళ్తూ ఉంటుంది కదా. మనం ఇప్పుడు బయట కూర్చున్నామంటే ఏ సన్నజాజి పూల వాసన, మల్లెపూల వాసన వచ్చిందనుకోండి, మన ఇంట్లో చెట్టు లేదు, అబ్బా ఎక్కడి నుంచో పూల వాసన వస్తుంది అనుకుంటాం. పక్కింట్లో వాళ్ళకి చెట్టు ఉంది, ఆ వాసన మనకు వస్తుంది. అంటే గాలి తీసుకొస్తుంది ఆ వాసన. అలాగే గాలి వాసనలను తీసుకొచ్చినట్టు మన మనసులో ఉన్న ఈ రాగద్వేషాలు అంత స్ట్రాంగ్ ఫీలింగ్స్ కనుక ఉన్నట్లయితే అవి వేరే నెక్స్ట్ జన్మలో కూడా వస్తాయి మనతో పాటు అని చెప్తున్నారు ఇక్కడ భగవంతుడు. మనం నెక్స్ట్ జన్మ ఎత్తి వేరే శరీరం తీసుకున్నా ఇంత స్ట్రాంగ్ ఫీలింగ్స్ ఉన్నప్పుడు అవి కూడా వస్తాయి. అందుకే ఈ ఫీలింగ్స్ ఉన్నాయి అంటే నెక్స్ట్ జన్మ ఖాయం. అందుకే ఫీలింగ్స్, రాగద్వేషాలను తగ్గించుకో అని చెప్పిన కారణం అదనమాట. ఈ రాగద్వేషాలు ఎవరి పట్లైనా స్ట్రాంగ్గా పెట్టుకున్నామంటే అవి నెక్స్ట్ జన్మలోకి వస్తాయి అంటే మళ్ళీ జన్మ గ్యారంటీ అని అర్థం. సో జన్మ లేకుండా మనం భగవద్ధామానికి వెళ్ళాలంటే ముందు ఇటువంటి ఫీలింగ్స్, టూ మచ్గా ఆలోచనలు తగ్గించుకోవాలి. అంటే ఎవరి మీద ప్రేమ ఉండకూడదు, అదెలా సాధ్యం అంటే అది ప్రాక్టీస్‌తో వస్తుంది. ఒక్క రోజుతో కాదు. ఎవరిని వదిలిపెట్టమనడం లేదు. మన డ్యూటీని మనం తప్పనిసరిగా కరెక్ట్ అయిన మార్గంలోనే చేయాలి. అన్నీ భగవంతుడికి సమర్పిస్తున్నాను అనుకుంటూ చేసుకోవచ్చు. కానీ అది మనసులో పెట్టుకున్న ఆ రాగాన్ని, అటాచ్‌మెంట్‌ని, అలాగే ద్వేషం, ఎవరి మీదైనా కోపం ఉన్నా, ఇష్టం ఉన్నా వాటన్నిటి వల్ల ఉపయోగం లేదు. వాటన్నిటి వల్ల మనకింకా హాని తప్ప. అలా పెట్టుకున్నప్పుడు ఏం జరుగుతుంది అంటే ఇక్కడ చెప్తున్నారు. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. శ్రోత్రం చక్షుస్పర్శనం చ అంటే ఈ స్పర్శ రూప రసగంధాలని చెప్పుకున్నాం కదా. ఇంద్రియాలు ఇచ్చేటటువంటి 5 విషయాలు మనకి శ్రోత్రం వినడం, చక్షువులు, అలాగే మరి చూ చక్షువులు అంటే చూపు, స్పర్శ అంటే స్పర్శ, రసనం రుచి, ఘ్రాణం వాసన. ఈ 5 గూడా ఈ 5ంటితో అధిష్టాయ మనశ్చాయం మనస్సుతో సహా మరి ఆ విధంగా వేరొక శరీరం తీసుకున్న తర్వాత మనస్సుతో సహా ఈ చెవి, కన్ను, నాలుక, ముక్కు, స్పర్శ భావాన్ని మళ్ళీ మనం పొందుతాం. ఏది ఈ స్పర్శ రూప రసగంధాలన్నీ అనుభవిస్తాం కొత్త శరీరంలో. అందులో మళ్ళీ ఇదే హ్మ్. భావాలను పెంచుకుంటాం ఆ కొత్త శరీరంలో కూడా. సో మళ్ళీ ఇంకో శరీరం వస్తుంది. ఈ స్పర్శ రూప రసగంధాలన్నీ అన్నీ గూడా ఈ సేమ్ భావాలనే మళ్ళీ ఎంటర్‌టైన్ చేస్తూ ఉంటాయి. ఇవే భావాలను ఎక్స్‌పీరియన్స్ చేస్తూ ఉంటాం మళ్ళీ. ఎందుకంటే తెచ్చుకున్నాం గదా మరి ప్రీవియస్ జన్మలో నుంచి. అందుకని మళ్ళీ అవే ఫీలింగ్స్. అందుకే కొందరు చూడండి చిన్నప్పటి నుంచి నాకిదంటే ఇష్టం, నాకిదంటే ఇష్టం లేదు అంటూ ఉంటాం అకారణంగా, ఆటోమేటిక్‌గా. కొంతమందికి మంచి నృత్యం చేసే కెపాసిటీలుంటాయి. కొంతమందికి కొన్ని విషయాల మీద తీవ్రమైన ఇష్టాలుంటాయి. తీవ్రమైన ఇష్టాలుంటాయి. ఇవన్నీ ఏమిటంటే అందుకే మన వాళ్ళు వాసనలెక్కడికి పోతాయి అంటూ ఉంటారు. అంటే పూర్వజన్మ నుంచి వచ్చినటువంటి ఇష్టాయిష్టాలు, రాగద్వేషాలనమాట. సో, దానికి ఎగ్జాంపుల్‌గా ఇక్కడ ఈ పందిని చూపిస్తున్నారు. పంది
మరి ఆ బురదలోనే ఉంటూ అదే బాగుంది అనుకుంటుంది. నువ్వు బయటికి వచ్చి శుభ్రపడతావు, బయటికి రా అన్నా కూడా దానికి ఇష్టం ఉంటుంది. సో మనం కూడా ఇలాగే ఈ జనన మరణ చక్రంలో ఈ రాగద్వేషాలను వదలకుండా ఈ చక్రంలోనే కూర్చుంటున్నాం అనమాట. ఈ పంది గనక ఈ బురదను వదలకుండా ఎలా కూర్చుంటుందో, ఈ రాగద్వేషాలతో ఉన్నన్నాళ్ళు మనం ఈ జనన మరణ చక్రం అనే బురదలోనే ఉంటాం. ఎప్పుడైతే ఆ రాగద్వేషాలు వదులుతామో అప్పుడే ఈ చక్రం నుంచి బయటపడతాం, ఈ బురద నుంచి అని ఇక్కడ ఈ ఎగ్జాంపుల్ కూడా చూపిస్తున్నారు. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాన్ ఉపశ్యంతి పశ్యంతి జ్ఞానచక్షుష. సో జీవుడి శరీరాన్ని ఎలా వదులుతాడు, ఈ ప్రకృతి త్రిగుణాల ప్రభావం వల్ల ఎలాంటి శరీరాన్ని అనుభవిస్తున్నాడు అనేది మూర్ఖులు అర్థం చేసుకోలేరు. అంతే కదా, మరి ఈ త్రిగుణాల ప్రభావంతో మనం చేసే పనులతో, తద్వారా ఏర్పడిన కర్మలతో మనకి నెక్స్ట్ జన్మ వస్తుంది. కాబట్టి ఈ విషయాన్ని మూర్ఖులు అర్థం చేసుకోలేరు, కానీ జ్ఞానంతో శిక్షణ పొందిన కళ్ళు ఉన్న వాళ్ళు చూడొచ్చు అంటున్నారు. ఇక్కడ ఎగ్జాంపుల్ ఏం చూపిస్తున్నారు, ఒక కారు ఇంజిన్ వైపు చూస్తున్నాడు ఇతను. ఇతను మెకానిక్, ఇతనికి ఇంజిన్ లోపల ఎక్కడ ఏది ఎలా పనిచేస్తుందో అతనికి తెలుసు. మనబోటి వాళ్ళని కూడా చూడొచ్చు, కానీ మనకేమర్థం అవుతుంది, ఇద్దరికీ ఒకటే కనిపిస్తుంది, కానీ మనకి ఏది ఎక్కడ ఎలా పనిచేస్తుందో ఏమీ ఐడియా ఉండదు. అతనికి అన్నీ కూడా తెలుసు. సో అలా జ్ఞానికి ఈ విషయం అంతా కూడా తెలుసు. ఏది, మనం ఇలాంటి రాగద్వేషాలతో ఉన్నాము అంటే మనం ఇలాగే ఈ పంది గనక బురదలో ఉన్నట్టు ఈ జనన మరణ చక్రంలోనే ఉంటాము. ఈ రాగద్వేషాలు మనం వదులుకున్నప్పుడు, కోరికలను తగ్గించుకున్నప్పుడు, మనం ఆ భగవంతుణ్ణి శరణు వేడినప్పుడు మనం ఈ ఇందులో నుంచి బయటపడొచ్చు అనేది జ్ఞానికి అర్థమవుతుంది. ఆ శిక్షణ అంటే మరి ఆ సాధన చేసిన వాడికి. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతస. సో ఆత్మానుభూతిలో ఉన్న యోగులే దీనిని స్పష్టంగా చూడగలుగుతారు. కానీ ఎవరికైతే ఈ మనస్సు ఇంకా ఇవన్నీ అర్థం చేసుకోలేని స్థితిలో ఉన్నారో వాళ్ళు ఆత్మానుభూతిలో ఉండలేరు. ప్రయత్నించినా కూడా వాళ్ళకి ఏం జరుగుతుందో అర్థం కాదు, అంటే ఈ మాయలోనే ఉంటారు. మరి ఇక్కడ చూపిస్తున్నారు కదా, ఎలా మనం పుట్టడం, పెరగడం, వృద్ధాప్యం, ఆత్మ మళ్ళీ ఈ బంధాలు ఉన్నప్పుడు వేరొక శరీరంలోకి వెళ్తే ఈ చక్రం ఇలా కంటిన్యూ అవుతూనే ఉంటుంది. మరి ఆ రియలైజేషన్ లేనప్పుడు. యదాదిత్యకదం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి. ఇప్పుడు సో ఏ విధంగా మనం ఇది వదిలించుకోవాలి, ఈ వాసనలను ఎలా శరణు వేడాలో ముందే చెప్పారు. వదిలించుకోకపోతే ఈ మనుషులందరూ మనం ఎందుకు ఇలా ఒక జన్మ నుంచి ఒక జన్మకు వెళ్తున్నామో క్లియర్గా చెప్పారు. ఈ రాగద్వేషాలతో ఉన్నంత కాలం, ఈ ఇంద్రియాలు, మనస్సు ఈ ప్రభావానికి గురి అయినంత కాలం మనం ఇలాగే ఉంటాము. అది మరి మన శిక్షణతో మనం ఆ స్థితికి ఆ జ్ఞానం తెచ్చుకోగలిగినప్పుడే బయటపడతారు. తెచ్చుకోలేకుండా ఈ మాయలోనే ఉన్నప్పుడు ఈ బురదలోనే ఉంటారు అని చెప్పి ఎక్స్ప్లెయిన్ చేశారు. తర్వాత ఇప్పుడు భగవంతుడు తన గురించి చెప్తున్నారు లాస్ట్‌కి. ముందు భౌతిక, ఆధ్యాత్మిక ప్రపంచాల వ్యత్యాసం, దాని నుంచి భౌతికత్వం నుంచి ఆధ్యాత్మికతకి ఎలా వెళ్ళాలి. ఆ తర్వాత ఈ జీవులందరూ ఎందుకు ఇలా ఉంటున్నారు, ఈ రాగద్వేషాలు మోసుకుపోవడం వల్ల ఒక శరీరంలోంచి ఒక శరీరంలోకి. అందుకని అవి వదిలిపెట్టడం ఇంపార్టెంట్. వదిలిపెట్టకపోతే ఇలాగే ఉంటాం పందిలాగా, మరి బురదలో పంది ఉన్నట్లు అంటున్నారు. అలాగే అది ఒక ఎగ్జాంపుల్, భగవంతుడు ఇచ్చింది కాదు, మనకి అర్థం అవ్వడానికి ఇక్కడ ఎగ్జాంపుల్ ఇచ్చారు. అలాగే మరి మూర్ఖులు అర్థం చేసుకోలేరు. జ్ఞానం ఉన్నవాళ్ళు ఈ విషయాన్ని అర్థం చేసుకుంటే జ్ఞానంతో వాళ్ళు బయటపడగలరు ఈ జనన మరణ చక్రం నుంచి. ఇప్పుడు ఈ ప్రపంచం మొత్తం చీకటిని చెదరగొట్టే ఆదిత్యగతం తేజో, ఆదిత్యుడు సూర్యుడి యొక్క తేజస్సు అఖిల జగత్తును భాసింపజేసే సూర్యుడి తేజస్సు నా నుండే వస్తుంది. చంద్రమసి, ఆ చంద్రుడి తేజస్సు కూడా నాదే. యచ్చాగ్నం, ఆ అగ్ని యొక్క తేజస్సు కూడా నాదే. తేజో విద్ధి మామకం, వీటన్నిటి తేజస్సు నా నుంచే వస్తున్నాయి అంటున్నారు. ఇప్పుడు భగవంతుడు తన గురించి చెప్తున్నారు ఇక్కడ. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చ ఔషధి సర్వ సోమో భూత్వా రసాత్మకః. సో అన్ని గ్రహాల్లోకి నేను ప్రవేశిస్తాను, అన్ని ప్లానెట్స్
ప్రవేశించి వాటిని కక్షలో ఉంచుతాను. ఈ ప్లానెట్స్ అన్నీ మరి మన సూర్యుడి చుట్టూ గ్రహాలు తిరుగుతూ ఉంటాయి. అవి ఇష్టం వచ్చినట్లు తిరుగుతున్నాయా? ప్రతి దానికి దాని దారి దానికి ఉంటుంది. ఇలా దారంలాగా చూపిస్తున్నారు. అదే మనం కక్ష్య అంటాం. వాటి రోడ్ అన్నమాట అది. ఇంగ్లీష్‌లో ఆర్బిట్ అంటారు. కాబట్టి అవి ఒక్క మిల్లీమీటర్ కూడా వాటి దారి నుంచి అటు ఇటు తొలగవు. కరెక్ట్‌గా ఆ గీత అంత స్ట్రెయిట్‌గా చక్కగా ఉంటుందన్నమాట. మనం సైంటిస్ట్‌లు మెజర్ చేస్తే. మనం అంత పర్ఫెక్ట్‌గా అవి వెళ్తూ ఉంటాయన్నమాట. మనం నడిచేటప్పుడు ఎంత తిన్నగా నడిచినా మనం మెజర్ చేస్తే మేబీ అంత తిన్నగా వెళ్ళలేమేమో. కానీ ఇవి మాత్రం ఒక్క మిల్లీమీటర్ గూడా అటు ఇటు వెళ్ళవు. భూమి కొంచెం ఇదైతేనే మనం భూకంపం అమ్మో అనుకుంటాం. అంత పర్ఫెక్ట్‌గా వెళ్తున్నాయి. మరి అన్నీ ఎవరు చేస్తున్నారు అంటే నా శక్తి ద్వారానే అవి కక్షలో అంటే వాటి దారిలో అవి ఉన్నాయి అంటే నా శక్తి ద్వారానే అంటున్నారు. కాబట్టి చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తున్నారు. మరి హ్మ్, చంద్రకాంతికి ఔషధ శక్తి ఉంది. అందుకే ఆయుర్వేద మెడిసిన్స్ కూడా చాలా వరకు చంద్రకాంతిలో పెడుతూ ఉంటారు నైట్. అది దానికి ఆ మెడిసినల్ పవర్ ఉందన్నమాట. అందుకని ఆ ఔషధ శక్తి చంద్రుడికి గూడా నేనే ఇస్తాను అంటున్నారు. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. అహం వైశ్వానరో భూత్వా నేను ఈ జీర్ణ ఆహ్, జీర్ణ ఆహ్, శక్తిని ఇచ్చేటటువంటి అగ్నిని, జఠరాగ్ని. మన వాళ్ళు అంటూ ఉంటారు. జఠరాగ్ని లోపల మండిపోతుంది అని ఆకలి వేస్తున్నప్పుడు అదొక ఎక్స్‌ప్రెషన్ అన్నమాట. అంటే డైజెస్టివ్ పవర్ అంటాం. డైజెస్టివ్ ఫైర్ అంటారు ఇంగ్లీష్‌లో. తెలుగులో జఠరాగ్ని సంస్కృతంలో గాని అంటాం. సో, అది ఏమిటి అంటే మనం తిన్నదంతా అరిగించగలిగినటువంటి శక్తి అది. మరి ఎంతటి ఫుడ్ తిన్నా ఏది తిన్నా మరి అది మనం డైజెస్ట్ చేస్తుంది. అరిగించేవేస్తుంది. అది జీర్ణశక్తి. ఆ జఠరాగ్ని. సో, ఆ జఠరాగ్ని ఎవరు అంటే అన్ని జీవుల శరీరాల్లో జీర్ణక్రియ యొక్క జఠరాగ్నిని నేనే అంటున్నారు. ప్రాణ, అపాన, సమాన మీరు పూజ చేసేటప్పుడు ఈ పంచప్రాణాలు అని చెప్తూ ఉంటారు గదా! ప్రాణాయ స్వాహ, అపానాయ స్వాహ, సమానాయ స్వాహ, స్వాహ అని చెప్తూ ఉంటారు. 5 ప్రాణాలు అని. సో, వీటన్నిటితో ఈ 5 పంచవాయువులతో కలిసి నేను ఈ 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. పచామ్యన్నం చతుర్విధం 4 రకాల ఆహారం. ఏమిటి 4 రకాల ఆహారం అంటే కొన్నేమో నములుతూ తీసుకుంటాం, కొన్ని చీకుతూ తీసుకుంటారు, కొన్ని త్రాగుతూ తీసుకుంటారు, కొన్ని నాకుతూ తీసుకుంటారు. మరి జంతువులున్నాయంటే నీరు గూడా నాకుతూ తాగుతూ ఉంటాయవి. సో, ఏ రకంగా తీసుకున్న ఆహారాన్నైనా నేను జఠరాగ్ని రూపంలో ఉండి అన్ని వాయువులతో కలిసి జీర్ణింపజేస్తాను అంటున్నారు. సో, మన బాడీ ఎంత కెమిస్ట్రీ ఉంది మన బాడీలో. మరి మనం తలుచుకుంటే ఆశ్చర్యం వేస్తుంది. మరి లంగ్స్ ఈ తిన్నది మనం తినే ఫుడ్డు ఆఖరికి అది బ్లడ్‌గా మారటం ఏంటి, డైజెస్టివ్ సిస్టమ్ దానిని అరిగించి వేసి రక్తంగా మార్చి సన్నటి రక్తనాళాలు బ్లడ్ వెసెల్స్ ద్వారా మొత్తం అన్ని పార్ట్స్‌కి పంపించడం ఏమిటి, అన్ని పని చేయడం ఏమిటి, వేస్ట్ అంతా బయటికి రావడమే. ఇంత పర్ఫెక్ట్‌గా ఎవ్రీ సెకండ్ ప్రతి నానో సెకండ్ మన బాడీలో ఏ పార్ట్ పనిచేయడం ఆపడంలా. సో, అంతగా మరి పర్ఫెక్ట్‌గా పనిచేస్తోంది. ఎవరు చేయిస్తున్నారు అంటే మరి భగవంతుడు చెప్తున్నారు చిన్న ఎగ్జాంపుల్ ఆ జఠరాగ్నిని నేనే అరిగించి వేసేటట్లు చేసేది అని. సర్వస్య చాహం హృది సన్నివిష్టో మత్తస్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. ఇంపార్టెంట్ శ్లోక. సో సర్వస్య చ అహం నేను అందరి హృదయాల్లో సన్నివిష్టుడనై ఉన్నాను. అంటే ఆసీనుడనై ఉన్నాను. మత్త స్మృతి నేనే స్మృతిని అంటే జ్ఞాపక శక్తిని, జ్ఞానాన్ని, అపోహనం మరుపును గూడా నేనే ఇస్తాను. వేదైశ్చ సర్వైర్ వేదాలన్నిటినీ తెలుసుకుంటే సర్వ వేదాల్లోనూ అహమేవ వేద్యో నన్నే తెలుసుకునేది అన్ని వేదాలలోనూ మీరు చదివినా తెలుసుకునేది నన్నే. వేదాంత కృత్ వేదాలను కూర్చిన వాడిని, వేద విదేవ వేదాలు తెలిసిన వాడిని కూడా అహం నేనే అంటున్నారనమాట. సో, నేను అందరి హృదయాల్లో సన్నివిష్టున్నై ఉన్నాను. నేనే జ్ఞాపక శక్తిని, జ్ఞానాన్ని, మరుపును గూడా కలిగించేది. వేదాలన్నిటిని చదివితే తెలుసుకునేది నన్నే. వేదాలను కూర్చిన వాడిని, వేదాలన్నీ తెలిసిన వాడిని కూడా నేనే అని భగవంతుడు ఇక్కడ చెప్తున్నారు.
అంటే భగవంతుడు తన తత్వాన్ని, లక్షణాల్ని ఇక్కడ క్లుప్తంగా మనకు చెప్తున్నారు. అన్నీ నేను సూర్య చంద్రుల తేజస్సునిచ్చింది నేనే, అగ్నికి అన్నీ ప్లానెట్స్ గ్రహాల్లోకి వెళ్ళి కక్షలో ఉండేటట్లు చేసింది నేనే, చంద్రుడికి ఔషధ శక్తి నేనే ఇచ్చాను. మరి ఈ జీర్ణక్రియగా ఉంటూ అన్ని బాడీస్ పర్ఫెక్ట్‌గా పనిచేసేటట్లు చేసేది నేనే. అందరి హృదయాల్లో ఉన్నది నేనే. అందరికి జ్ఞాపక శక్తి, జ్ఞానం, అపోహనం గూడా నా నుండే. అందరూ వేదాలన్నిట్లో గూడా ఉన్నది నేనే. తెలుసుకునేది మీరు నన్నే. వేదాలు కూర్చిన వాడిని, వేదాలు తెలిసిన వాడిని నేనే అని చెప్తూ తన గురించి ఇప్పుడు ద్వావిమౌ ఈ లోకంలో ఇద్దరు 2 రకాల పురుషులున్నారని చెప్తారు. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ. క్షరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. సో, ఈ లోకంలో 2 రకాల పురుషులున్నారు. క్షరులు మరియు అక్షరులు అని 2 రకాల వాళ్ళున్నారు. క్షరులు అంటే మరి నాశనం అయ్యే వాళ్ళు, అక్షరులు అంటే నాశనం లేని వాళ్ళు. సో, ఈ భూప్రపంచంలో ఉన్నవాళ్ళు మరి మళ్ళీ మళ్ళీ పుడుతూ ఉంటారు. జనన మరణాలకు గురవుతారు. నాశనం లేని వాళ్ళెవరంటే భగవంతుడి ఆధ్యాత్మిక ప్రపంచంలో ఉన్నవాళ్ళు. ఇక వాళ్ళకి జనన మరణాలు లేవు వాళ్ళు. ఇలా 2 రకాల వాళ్ళు ఉన్నారు. సో, భౌతిక ప్రపంచంలో వాళ్ళంతా క్షరులైతే, ఆధ్యాత్మిక ప్రపంచంలో వాళ్ళందరినీ అక్షరులు అని పిలుస్తారు అని. సో, ఇక్కడ భగవంతుడు తన గురించి చెప్పి తనకి పురుషోత్తముడనే పేరు రావడానికి కారణం చెప్తున్నారు. సో, భౌతిక ప్రపంచంలో ఉన్న జీవులు క్షరులు. వీళ్ళు పతనం చెందేవాళ్ళు. అంటే మళ్ళీ జనన మరణ చక్రంలో ఉన్నవాళ్ళు. వీళ్ళేంటంటే స్వతంత్రంగా భోగించాలనే కోరిక ఎప్పుడూ భౌతిక ప్రపంచంలోనే ఇంకా ఉంటూ ఉంటారు అలాంటప్పుడు. అలా కాకుండా అక్షరులనే వాళ్ళు ఎప్పుడు భగవంతుడితో ఉండాలనే కోరిక. ఎప్పుడు గూడా వాళ్ళు ఆధ్యాత్మిక ప్రపంచం వదిలిపెట్టరు. అంటే ఆధ్యాత్మికతలో ఉంటారు. ఎగ్జాంపుల్‌గా గోపికలు, గోపబాలుని చూపిస్తున్నారు. వాళ్ళకి వేరే ఏ కోరిక లేదు. ఎప్పుడు భగవంతుడితో ఉండాలన్నదే వాళ్ళ కోరిక. ఉత్తమపురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. ఈ ఇద్దరే గాకుండా ఉత్తమ పురుషుడు ఇంకొకడున్నాడు. అన్యుడు వేరే ఒకరు. వీళ్ళిద్దరికంటే ఉత్తముడు. ఎవరు? పరమాత్మ అని చెప్పబడ్డ ఇంకొక ఉత్తమ పురుషుడున్నారు. ఎవరైతే లోకత్రయమావిశ్య ముల్లోకాలను ఆవహించి బిభర్త్య భరించి అన్ని లోకాలను ఉన్న అవ్యయుడైన నాశనం లేని ఈశ్వరుడు ప్రభువు. ఈ ఇద్దరితో పాటు ముల్లోకాల్లో ప్రవేశించి వాటిని భరించిన నాశనరహితుడైన ఈశ్వరుడు పరమాత్మ అనే సర్వోత్తముడైన పురుషుడు ఉన్నాడు. సో, అక్షరులు కాకుండా ఈ సర్వోత్తముడైన పరమేశ్వరుడు, భగవంతుడు, పరమాత్మ ఉన్నారు. యస్మాత్ అక్షరమతీతోహం యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథితః పురుషోత్తమః. నేను మరి ఈ క్షరులు, అక్షరులు ఇద్దరికంటే కూడా ఉత్తముడని కాబట్టి మరి లోకాల్లోనూ మరియు వేదాలలోనూ లోకే వేదేచ లోకాల్లోనూ మరియు వేదాల్లోనూ ప్రసిద్ధి చెందాను పురుషోత్తముడనని అంటున్నారు. ఈ క్షరాక్షరుల ఇద్దరికంటే కూడా నేను అతీతుడను, దివ్యమైన వాడిని, ఉత్తముడును కాబట్టి ప్రపంచంలో వేదాలలో నేను పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. ఇదేమిటి భగవంతుడిలా గొప్పగా నేను ఇంత ఉత్తముడినని చెప్పుకుంటున్నారనే భావం వచ్చిందనుకోండి, దానికి మరి మనం ఇంతకుముందు చెప్పుకున్నట్లుగానే భగవంతుడికి ఇప్పుడు మనకు తెలీదా ఏమిటి ఆయన ఇంతగా చెప్పుకోవాలా అనే భావం వస్తే మనకెలా తెలుసు అంటే పెద్దవాళ్ళు చెప్పబట్టి కొంచెమైనా మనకి ఇక్కడ దాకా ఈ బేసిక్ నాలెడ్జ్ వచ్చిందని చెప్పుకున్నాం. మొట్టమొదట మరి భగవంతుడు చెప్పబట్టే సూర్యుడికి మరి ఏనాడో చెప్పారు కదా. సో, అందుకని ఈ విషయాలన్నీ అప్పుడు అందరికీ తెలియని సృష్టి మొదలప్పుడే చెప్పడం జరిగింది. సో, అది మనం ఇప్పుడు చూస్తున్నాం. ఆయన చెప్పబట్టే మరి మందాక కూడా బేసిక్ నాలెడ్జ్ వచ్చింది. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. ఎవరైతే నన్ను సందేహం లేకుండా అసమ్మూఢత్వం అంటే ఏ అనుమానం లేకుండా జానాతి తెలుసుకుంటారో, విశ్వాసంతో నన్ను అర్థం చేసుకుంటారో పురుషోత్తముడనని సర్వవిద్ భజతి మాం ఎల్లప్పుడూ నన్ను భజిస్తూ భక్తితో సర్వభావేన భారత వాళ్ళు ఎప్పుడు కూడా నా పట్ల భక్తి భావంలో ఉంటారు. నన్ను విశ్వాసంతో పురుషోత్తముడిగా తెలుసుకున్న వాళ్ళు సమస్తం తెలిసిన వాళ్ళు. అందుకని వాళ్ళు ఎప్పుడు కూడా నా భక్తిలోనే
నిమగ్నమై ఉంటారు. ఎప్పుడు కూడా సర్వవిద్ భజతి మాం, ఎల్లప్పుడూ నన్ను భజిస్తూ అంటే భగవద్భక్తిలో లీనమై ఉంటారు. అందుకని సందేహం లేకుండా అంటే అక్కడ విశ్వాసంతో భగవంతుడు పురుషోత్తముడు అనేది విషయాన్ని నమ్మి తెలుసుకుని నమ్మిన వాళ్ళు ఎప్పుడు కూడా భక్తిలో ఉంటారు. విశ్వాసం లేనప్పుడు ఇంకా భక్తి ఎలా ఏర్పడుతుంది? సో ఆ విశ్వాసం అనేది ఉండాలి. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఈ గుహ్యతమమైన ఈ శాస్త్రాన్ని ఇదముక్తం ఇప్పుడు వెల్లడి చేశాను. మయా నేను అనగా పాపరహితుడా అర్జున, నీకు ఇప్పుడు ఈ రహస్య జ్ఞానాన్ని వెల్లడి చేశాను నేను. ఏతద్బుద్ధ్వా బుద్ధిమాన్, ఈ బుద్ధిమంతులు, దీన్ని అర్థం చేసుకున్న బుద్ధిమంతులు కృతకృత్యశ్చ భారత, వాళ్ళ ప్రయత్నాలన్నిట్లో కూడా సఫలీకృతులు అవుతారు. అంటే ఈ ఈ మార్గంలోకి వెళ్ళడానికి, ఆధ్యాత్మిక మార్గంలోకి వాళ్ళు చేసే ప్రయత్నాలన్నీ కూడా సఫలీకృతం అవుతాయి. సో వేదాల్లో చెప్పబడిన ఈ రహస్య జ్ఞానం అంతా కూడా నేను ఇప్పుడు నీకు వెల్లడి చేశాను. దీనిని అర్థం చేసుకున్న వివేకవంతులు వాళ్ళ ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను పొందుతాయి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది వేదాల యొక్క అంతిమ సారం. ఆ భగవంతుణ్ణి, పురుషోత్తముణ్ణి తెలుసుకోవడమేనని అర్థం చేసుకుని ఆయన భక్తిలో నిమగ్నమైనప్పుడు మానవుడు పరిపూర్ణత్వాన్ని సాధిస్తాడు. సో వేదాల యొక్క అంతిమ ప్రయోజనం కూడా భగవంతుణ్ణి అర్థం చేసుకోవడమే. అది మనం తెలుసుకుని ఆయన భక్తిలో నిమగ్నమైనప్పుడు పరిపూర్ణతను సాధించవచ్చు అంటున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ఇది ఈరోజు 15వ అధ్యాయం.